안녕하세요. 오늘은 신혼부부 마음을 사로잡을 쿠잉 4도어 양문형 냉장고 MD405를 소개해 드릴게요. 418L 대용량으로 넉넉하게 식재료를 보관할 수 있고 저소음 설계로 조용하게 사용할 수 있답니다. 화이트 핑크 색상으로 주방 인테리어 효과는 덤이고요. 특히 4도어 양문형 구조는 사용이 정말 편리해요. 스마트 모드, 급속 냉각 같은 최신 기술이 신선함을 오래 유지시켜주니 디자인과 성능 모두 만족스러운 냉장고랍니다. 신혼집 주방에 화사함을 더해줄 완벽한 선택이 될 거예요. 직접 사용해보신 분들의 생생한 후기도 들어볼까요? 이전 냉장고 소음 때문에 스트레스였는데 이 제품은 정말 조용해서 밤에도 신경 쓰이지 않아 좋아요. 디자인도 너무 예뻐서 주방 분위기가 확 달라졌어요. 화이트 핑크 색상이 산뜻해서 만족스럽고 용량도 넉넉해서 가족이 많아도 충분할 것 같아요. 문이 4개로 나뉘어 있어 필요한 부분만 열어 쓸 수 있는 점도 정말 편리하네요. 신혼 혼수로 구매했는데 화이트와 핑크 조합이 사랑스럽고 주방이 화사해져서 마음에 쏙 들어요. 418L 용량도 넉넉하고요. 처음엔 양문형이라 걱정했는데 오히려 칸이 나눠져 있어 정리하기 더 편하더라고요. 저소음이라 생활소음에도 방해되지 않고 기능도 다양해서 만족스럽게 사용 중입니다.